예, 당직실입니다. 남갑산. 예. 남갑산? 예, 예. 네, 이분이 그 당뇨 환자인데 그렇게 천신이 가려서 맨날 애를 쓰다가 페니람이라고 에스트리진 주니까 어지러워서 닥터가 지시하면서요, 주치의가. 페니라민하고 뭐 줬다고요? 페니라민하고 엘티리진을 줬었어요. 엘티리진. 엘티리지가 뭐야? 엘티리진정. 아, 알약을? 예. 네네. 그렇게 예. 줬는데 어지럽다고 해가지고 뺐어요. 그랬더니 주치 과장님께서 만약에 가렵다 그러면 피니라민 주사를 당직 선생님한테 처방받아서 주라고 그러셨거든요. 근데 지금 너무너무 가렵다고 잠잠자게 주사 좀 놔달라고 그러시는데 어떡할까요? 그 장소가 어디예요? 가려운 장소가? 전신이 다 가렵대요. 그래서 저희가 그 연고도 로션도 발라주고 뭐 그러니까 당뇨 환자라서 그러니까 어쩔 수 없다고 그러셨거든요. 피부에 뭐 보이는 거 있어요? 그런 건 없어요. 하나도 없이? 네. 아, 그냥 소양증이구나. 주세요, 그러면. 네네. 페니라민 하나 줄게요. 처방 좀 내주세요. 알겠습니다. 네. 그리고 거기 그 방에 606호에 똑같이 신현분이라고 계세요. 신현분. 네. 그분도 이제 당뇨 환자인데 그렇게 발등하고 무릎 아래까지가 그렇게 저리고 아프다고 밤에 잠을 못 잔다 그래서요. 예. 이분 같은 경우는 저희가 가끔씩 이제 트라놀 놔주라고 그러시기는 예, 하는데 주세요. PRN은 있어요. 예, 주세요. 네, 그 사람도 같이 줄게요. 예. 네. 예. 당뇨 환자들은 이제 그 쇼몰라는 그 설탕 성분이 그 신경계도 이렇게 못 쓰게 해가지고 저리게 하고 또 소양증, 가려움증이 많이 생기게 하는 그런 피부병도 생기고 해가지고 혈압보다 더 무서운 게 당뇨죠. 합병증이 상당히 많은, 그래서 당뇨는 꼭 그렇습니다.